హాయ్ ఫ్రెండ్స్, హలో, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సన్నీ పింకీ వ్లాగ్స్. ఫ్రెండ్స్, ఈరోజు మన వీడియో వచ్చేసి అయితే మంచి హోమ్ రెమెడీ అయితే మీతో షేర్ చేసుకుంటున్నాను. వీడియో మాత్రం ఎక్కడ స్కిప్ చేయకుండా చివరి వరకు అయితే కంపల్సరీగా చూసేయండి ఫ్రెండ్స్, ఓకేనా. చాలా యూస్ఫుల్ అన్నమాట. సో నేను ఈరోజు చేయబోయే వీడియో అయితే చిన్నపిల్లలకైతే చాలా యూస్ఫుల్. సో చిన్నపిల్లలకే చేయాల్సింది ఇది కూడా. ఎవరికి యూజ్ అవుతుందంటే దగ్గు కానివ్వండి, జలుబు కానివ్వండి, నిద్రలో గర్రగర్రం అంటూ ఉంటారు కదా ఫ్రెండ్స్ చిన్నపిల్లలు, 2-3 మంత్స్ బేబీస్ అయితే. సో వాళ్ళకైతే చాలా యూస్ఫుల్ ఫ్రెండ్స్. సో దానికి కావాల్సిన ఐటమ్స్ అయితే ఇంకా ఏం లేదు, ఆనియన్, చాకు, గ్లాస్ ఉంటే సరిపోతుందన్నమాట. సో ఇది మన పాతకాలంలో అమ్మమ్మలు, నానమ్మలు చాలా అంటే చాలా చేసేవాళ్ళు అన్నమాట. సో అదే నేను ఇప్పుడు మీతో షేర్ చేసుకోబోతున్నాను. ఏం లేదు ఫ్రెండ్స్, పొట్టుతో సహా ఆనియన్ అయితే మధ్యలో నుంచి కోసి వీడియోలో చూపిస్తున్న విధంగా అయితే ఇలా రాయాలన్నమాట. బేబీకి ముందు నుండి వెనుక నుండి రాయాలన్నమాట. సో మధ్య నుండి కట్ చేస్తూ అలా రాయాల్సి ఉంటుంది. చాకును మాత్రం అస్సలు కింద పెట్టద్దు. అలాగే ఇది ఒక 3-4 టైం రాస్తే సరిపోతుంది ఫ్రెండ్స్. అది కూడా మార్నింగ్ 7 అంటే సూర్యుడు ఉదయించక ముందు చేయాలన్నమాట. మళ్ళీ ఈవినింగ్ సూర్యాస్తమానికి చేయాలి. అలా ఒక 3-4 సార్లు చేస్తే దెబ్బకి ఇంకా దగ్గున్నా, జలుబున్నా, నిద్రలో గర్రగర్రం అనడం అలాంటి ఏ ప్రాబ్లమ్స్ ఉన్నా కానీ దెబ్బకి తగ్గిపోతుందన్నమాట. ఏ డాక్టర్, ఏ సిరప్ లేకుండా ఇలా ఇంట్లోనే మనం ఈ టిప్ తోటి అయితే ఇంకా మటుమాయం చేసుకోవచ్చు. సో ఇలా చేసేసి మిగిలిన ఇంకో సగం ఆనియన్ అయితే ఉంది కదా ఫ్రెండ్స్, దాన్ని ఇలా వెనుకకి కూడా రాసుకోవాలన్నమాట. చూడండి, నేను ఇక్కడ వీడియోలో చూపిస్తున్న విధంగా అయితే రాసుకోవాలి. ఇలా ఒక 15 డేస్ ఉన్న బేబీ నుంచి కూడా మొదలు పెట్టవచ్చు ఫ్రెండ్స్. 15 డేస్ నుంచి కూడా మొదలు పెట్టచ్చు అన్నమాట. ఏ ప్రాబ్లం రాదు, ఎలాంటి సైడ్ ఎఫెక్ట్స్ కూడా ఉండవు. మన ఆనియన్ అన్నది చాలా మంచిది కాబట్టి సో ఎలాంటి ప్రాబ్లం అన్నది అయితే ఇంకా ఉండదు. చూడండి, మా బేబీ అయితే ఇలా సైలెన్స్గా ఉందో. సో ఇలా చేయాలి ఫ్రెండ్స్. ఏమైనా డౌట్స్ ఉంటే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మా బేబీకి అయితే చాలా మంచి రిజల్టే వచ్చింది. కొంచెం జలుబు ఉండే తనకి. సో అత్తమ్మ అయితే లేకుండే ఫ్రెండ్స్, నన్ను ఇలా చేయమనేసరికి నేనైతే ఇలా చేశానన్నమాట. సో దెబ్బకైతే ఇంకా తగ్గిపోయింది. ఒక 4 టైమ్స్ ఏమో చేశాను ఫ్రెండ్స్, 2 డేస్ తగ్గిపోయింది. మీరు కూడా ఒకసారి ట్రై చేయండి, తప్పకుండా తగ్గుతుంది, ఓకేనా. ఇది వచ్చేసి చిన్నపిల్లలకే కాదండి, పెద్దవాళ్ళకు కూడా చేయొచ్చు. అంటే 4 ఇయర్స్ 5 ఇయర్స్ అలా ఉన్న వాళ్ళకు కూడా చేయొచ్చు అన్నమాట. సో చిన్నపిల్లలకైతే చాలా యూజ్ అవుతుందన్నమాట. సో కంపల్సరీగా చేసి నాకు కూడా కామెంట్ సెక్షన్లో కామెంట్ చేయండి, మీకు సక్సెస్ అయిందో లేదో అన్నది అయితే ఇంకా. సో ఇది ఫ్రెండ్స్ ఇవాళకి వీడియో వచ్చేసి అయితే. అందరికీ థ్యాంక్ యూ ఫర్ వాచింగ్. ఇంకో విషయం ఏంటంటే చాకుని మాత్రం ఇంకా వేరే వెజిటేబుల్స్ కానివ్వండి ఇంకా ఏమీ కట్ చేయొద్దండి. సో అలానే గ్లాస్లో పెట్టేసి మనం ఈ ప్రాసెస్ మొత్తం కంప్లీట్ అయ్యే వరకు అయితే ఇంకా గ్లాస్లోనే పెట్టేసి ఇలా చూడండి, గ్లాస్లోనే పెట్టేసి ఉంచేయాలి. ఆ ఆనియన్స్ అయితే ఇంకా యూజ్ చేసిన ఆనియన్స్ అయితే పడేయాలన్నమాట. మళ్ళీ కొత్త వీడియోస్ అయితే మీ ముందుకైతే వచ్చేస్తాను ఫ్రెండ్స్. బాయ్.